హాయ్ గైస్, వెరీ గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. నేను మీ రవికిరణ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు మన దగ్గర ఒక మోస్ట్ ఎక్స్క్లూజివ్ బైక్ ఉంది. దట్ ఈస్ హోండా CBR 600 F4. ఇది యాక్చువల్గా చాలా రేర్ బైక్ అండ్ ఓల్డ్, 21 years ఓల్డ్. ఇది 1999లో మ్యానుఫ్యాక్చరింగ్ అయిన వెహికల్. ఇండియాలో కొన్ని బైక్స్ మాత్రమే ఉన్నాయి. సో ఫస్ట్ ఆఫ్ ఆల్ మై బైకింగ్ ఫ్రెండ్ విభూషణ్ రాజు, థ్యాంక్ యూ ఫర్ ప్రొవైడింగ్ మీ దిస్ వెహికల్ మన ఛానల్లో ఫీచర్ చేయడానికి. అండ్ ఈ బైక్కి చాలా స్పెషాలిటీస్ ఉన్నాయి. అంటే ఒకప్పుడు ఎప్పుడైతే ఈ CBR బైక్ లాంచ్ అయిందో, ఈ లాంచ్ అయినప్పుడు ఇది యాక్చువల్గా అప్పుడు మంచి ఒక ట్రాక్ బైక్ ఉండే అనమాట. దీంట్లో మనకు కావాల్సినవి కూడా అన్నీ ఉన్నాయి ఫీచర్స్. అంటే నేను మీకు చెప్తాను యాక్చువల్గా, అంటే ఆ జనరేషన్ 1999 ఆ టైంలోనే దీనిలో ఉన్న ఫీచర్స్ చెప్తే సరే మీరు కూడా షాక్ అవుతారు. ఏమేమి ఉన్నాయంటే సింపుల్గా చెప్పాలంటే దీని షాసీ అయితే ఉంటుందో టోటల్ అల్యూమినియమే. సస్పెన్షన్ అడ్జస్టబుల్, ఫ్రంట్ రియర్ అది కూడా షో 1 నుండి. కానీ ఇంకొకటి ఏంటంటే దీంట్లో ఎలక్ట్రానిక్స్ ఏమి ఉండవు. లైక్ ABS కానీ, రైడింగ్ మోడ్స్ కానీ, ట్రాక్షన్ కంట్రోల్ అవన్నీ ఈ బైక్లో ఏమి ఉండవు. ప్యూర్ రా పవర్. సో 600cc కదా, టెక్నికల్గా చూసుకుంటే 599cc ఉంటుంది. మీకు పవర్ కూడా ఏమో 118 bhp పవర్. అండ్ టార్క్ ఏమో మీకు 65 to 69 ఈ మధ్యలో మీకు టార్క్ ఉంటుంది. సో బైక్ చూస్తున్నారు కదా, సౌండ్ అయితే చాలా బ్యూటిఫుల్ ఉంటుంది. ఇన్ కేస్ మీకు చెప్పాలంటే CBR 600 F4 ఉంది కదా, F4 అది అసలు F1 అని పెడితే బాగుంటుండే. ఎందుకంటే దీని సౌండ్ ఆ విధంగా వస్తుంది. మీకు ఇంతకుముందు ఒక వీడియో నేను ఆల్రెడీ చేశాను. సో చూడని వాళ్ళు ఉంటే ఆ వీడియో చూడండి, దాంట్లో మీకు దీని సౌండ్ తెలుస్తుంది. అండ్ మీన్ వైల్ ఈ వీడియో మీరు ఎండ్ వరకు చూడండి, ఎందుకంటే ఇదే వీడియోలో మనం రైడ్ కూడా చేస్తాం. సో రైడ్ చేసినప్పుడు అసలు ఇది ఏ విధంగా స్పీడ్ వెళ్తుంది అనేది మీరే చూడొచ్చు. మ్యాన్, దిస్ ఈస్ క్రేజీ. ఇప్పట్లో మాత్రం ఈ 600cc ఇప్పుడు మనం మార్కెట్లో చూస్తున్నాం కదా, CBR 650 కానీ, 650R కానీ, లేకుంటే CB 650 కానీ, ఆ ఇంజన్స్ ఈ ఇంజన్స్ టోటలీ డిఫరెంట్. దిస్ ఈజ్ ఇప్పుడు మీరు ఈ బైక్ సౌండ్ విన్నారనుకోండి, మీకు ఎగ్జాక్ట్లీ ఒక 1000cc బైక్ సౌండ్ విన్నట్టు ఉంటుంది. సో దీని ఇంజన్ సౌండ్ అనేది టోటలీ డిఫరెంట్. సో ఒక్కసారి మీకు నేను ఈ బైక్ది ఫస్ట్ పర్సన్ వ్యూలో మీకు దీంట్లో ఏమేమి ఉన్నాయని చూపిస్తాను. దాని తర్వాత దీని ఎగ్జాస్ట్ నోట్, రైడ్కి వెళ్దాము, రైడ్కి అన్నీ కూడా చూస్తాను. సో మీకు వీడియో నచ్చుతుంది. ఇంకోటి కూడా ఏంటంటే, ఇది మీరు అందరూ తెలిసిన తెలుగు మూవీ గమ్య మూవీలో కూడా ఇదే బైక్ ఉంది. సో ఆ మూవీలో యూజ్ చేసిన బైక్ కూడా ఇదే. సో అన్ని చెప్తాను మీకు. సో లెట్స్ సీ ఇన్ ద ఫస్ట్ పర్సన్ వ్యూ. సో దిస్ ఈజ్ ద హోండా CBR 600 F4 1999 మోడల్. సో బేసికలీ ఈ 600 క్లాసెస్ ఏవైతే ఉంటాయో ఇవన్నీ కూడా మనకి రేస్ క్లాస్ అనమాట. సో ఇప్పుడు మీరు నార్మల్గా చూస్తున్న 650cc ఉంటుంది కదా, దానికి ఈ 600ccకి టోటలీ డిఫరెన్స్. ఇది మీకు 600cc అయినా కానీ దీని పవర్ ఏమో మీకు దాదాపు 110 నుంచి 120 bhp వరకు ఉంటుంది. కానీ ఇప్పుడు మీరు మార్కెట్లో చూస్తున్న 650cc ఏవైతే ఉన్నాయో అవన్నీ కూడా మీకు 80 to 90 bhp మధ్యలో ఉంటాయి. సో ఇది ఏంటంటే ప్యూర్గా ట్రాక్ ఓరియంటెడే ఎక్కువ అనమాట ఇవి. సో దీంట్లో ఇంజన్ ఇందాక చెప్పినట్టు 599cc లిక్విడ్ కూల్డ్ 4 valve 4 stroke 4 cylinder ఇంజన్. మీరు చూస్తున్నారు లోపల 4 cylinder ఇంజన్ సౌండ్ అయితే బ్యూటిఫుల్ ఉంటుంది. మీకు ఇన్ మినిట్ చూపిస్తాను నేను. సో దీంట్లో టైర్స్ కూడా మీకు ఫ్రంట్ 120 సెక్షన్ ఉంటుంది అండ్ రియర్ ఏమో 180 సెక్షన్. సేమ్ లైక్ ఇప్పుడు మనకు మార్కెట్లో ఉన్న బైక్స్ ఏవైతున్నాయో సేమ్ అదే టైర్ సెక్షన్ వస్తుంది. అండ్ సస్పెన్షన్ ఉంటుంది కదా, ఈ సస్పెన్షన్ యాక్చువల్లీ దీంట్లో టెలిస్కోపిక్ కార్ట్రిడ్జ్ టైప్ వస్తుంది అనమాట. 43 mm సస్పెన్షన్ కూడా మీకు టోటల్ అడ్జస్టబుల్. మీకు ఇక్కడ కనబడుతున్నాయి కదా, సో ఈ ప్లేస్లో ఇవన్నీ కూడా మీకు ప్రీలోడ్ అడ్జస్ట్ చేసుకోవచ్చు. ప్లస్ ఇంకోటి ఏంటంటే కంప్రెషన్ కూడా అడ్జస్ట్ చేసుకోవచ్చు. కంప్రెషన్, రీబౌండ్ డాంపింగ్ సేమ్ లైక్ ఇప్పుడు మనకు ఆల్మోస్ట్ బిగ్గర్ బైక్స్లో ఏవైతున్నాయో ఆ ఫీచర్స్. అండ్ రియర్ సస్పెన్షన్ ఉంది కదా, రియర్ కూడా మీకు మోనోషాక్స్ వచ్చింది. ఇది కూడా ప్రీలోడ్ అడ్జస్ట్మెంట్. అండ్ కంప్రెషన్, రీబౌండ్ డాంపింగ్ ఉంది కదా, ఇది కూడా ఇక్కడ ఉంది. సో దీంట్లోనే షోవా వచ్చింది. సో ఒకప్పుడు అంటే మీరు చూడండి 20 years బ్యాక్ కూడా దీంట్లో షోవా సస్పెన్షన్ ఇవన్నీ ఉన్నాయి. కానీ ఎలక్ట్రానిక్స్ ఏం లేవు. అంటే ఇప్పుడు ఈ బ్రేక్స్లో మీకు చూస్తున్నారు కదా, ఇవి రేడియల్ మోనోబ్లాక్స్ కావు, నార్మల్ యాక్సియల్ క్యాలిపర్స్. ఇవి 4 pistonవి. ABS రాదు, ట్రాక్షన్ కంట్రోల్ ఉండదు, రైడింగ్ మోడ్స్ ఉండవు. సో ప్యూర్ రా పవర్. ఇది 118 PS 65 Nm టార్క్ వస్తుంది మీకు. అండ్ ఈ బైక్కి కొన్ని మోడిఫికేషన్స్ ఉన్నాయి, లైక్ ఇండికేటర్స్ కానీ, ఈ ఎగ్జాస్ట్ ఉంది కదా, స్లిప్ ఆన్ ఎగ్జాస్ట్. అండ్ రియర్ మీకు ఏదైతే టైల్ ల్యాంప్ ఇండికేటర్స్ ఉన్నాయి కదా, ఇవన్నీ కూడా టోటల్ ఆఫ్టర్ మార్కెట్ మోడిఫైడ్ అనమాట. అండ్ ఫ్యూయల్ ట్యాంక్ చూస్తున్నారు కదా, ఫ్యూయల్ ట్యాంక్ 18 liters. మీకు ఈ ఓల్డ్ బైక్స్ ఏవైతే అన్నీ కూడా చాలా పెద్దగా ఉంటాయి. ఏదైతే మీరు బాడీ చూస్తున్నారో ఇవన్నీ కూడా చాలా పెద్దగా ఉంటాయి. ఇప్పుడు కొత్త యోచన అన్నీ కూడా చాలా కాంపాక్ట్ ఉంటున్నాయి. సో మీరు చూస్తే మీకు ఒక బిగ్ బైక్ ఫీల్ వస్తుంది. అండ్ ఇక్కడ ఇన్స్ట్రుమెంటేషన్ కన్సోల్ దగ్గర చూడండి, మీకు ఈ స్పీడోమీటర్ చూస్తే షాక్ అవుతారు. దీంట్లో 300 స్పీడ్ ఉంది. సో కంపెనీ క్లెయిమ్డే మనకి 260 వరకు స్పీడ్ కంపెనీ క్లెయిమ్ చెప్పింది.
మనకి దీని మీద ఆల్మోస్ట్ 290 వరకు కూడా స్పీడ్ వెళ్తారని చెప్పేసి అన్నారు. అండ్ ఆర్పిఎం లిమిట్ 15,000, మీకు క్లోజ్గా 13,500 వరకు రెడ్ లైన్ చేయొచ్చు. ఇక్కడ ఇంజన్ కూలింగ్ టెంపరేచర్ అండ్ ఇక్కడనేమో మీకు ట్రిప్ ఏ ట్రిప్ బి అలాంటివి వస్తాయి. ఒకసారి ఆన్ చేద్దాం చూడండి. సో నథింగ్ స్వైప్ అప్ డిస్ప్లే అలాంటిది ఏం లేదు. సో బేసిక్ అనలాగ్ డిస్ప్లే అనమాట ఇది. అండ్ ఇక్కడ మీకు ఫ్యూయల్ రిజర్వాయర్ అండ్ మీకు ఇది లీవర్ ఉంది కదా, ఈ లీవర్ కూడా అడ్జస్టబుల్. కానీ ఇప్పుడు కొత్తగా వచ్చిన అన్నిటికీ ఇక్కడ రింగ్ లాగా వస్తుంది కదా, దీనికి ఇక్కడ వచ్చింది చూడండి. ఇది యాక్చువల్లీ అడ్జస్ట్మెంట్ అనమాట. ఇది తిప్పితే మీకు ఫ్రంట్ బ్యాక్ అవుతుంది. ఓన్లీ అడ్జస్టబుల్ ఫ్రంట్ లీవర్ ఉంది, క్లచ్ అయితే ఏం లేదు. సో క్లచ్ అనేది కొంచెం హార్డ్గానే ఉంటుంది దీనికి. సో ఇలాంటివి అయితే దీంట్లో ఉన్న ఫీచర్స్ అనమాట. సో వెయిట్ కూడా కొంచెం ఎక్కువనే ఉంటుంది. అంటే వెయిట్ మనకి దాదాపు 190 kgs వరకు వెయిట్ ఉంటుంది. కానీ బైక్ చూస్తున్నారు కదా, చూడడానికి మాత్రం మామూలుగా లేదు బైక్. అండ్ ఇక్కడ మీకు ఈ ఫ్రంట్ హెడ్ ల్యాంప్ ఉంది కదా, ఈ హెడ్ ల్యాంప్ హాలోజన్ యూనిట్ ఇది కూడా పెద్దగానే ఉంటుంది. కానీ ఇది సింగిల్ వచ్చింది, ఇది F4. ఇంకోటి దీని తర్వాత F4i అని వచ్చింది, అది ఫ్యూల్ ఇంజెక్షన్ది. దానికి ఇక్కడ డ్యూయల్ ల్యాంప్ వస్తుంది, కొంచెం బాడీ చేంజ్ ఉంటుంది. అండ్ ఇక్కడ ఇవి కనబడుతున్నాయి కదా, ఇవి ర్యామ్ ఎయిర్ ఇంటెక్స్. ఇక్కడ నుంచి డైరెక్ట్ మీకు ఎయిర్ ఫిల్టర్ దగ్గర వెళ్తుంది, మీకు ఇంకా పవర్ అనేది ఎక్కువ వస్తుంది అనమాట. సో ఈ విధంగా ఇదైతే ఉంది. అండ్ నౌ ఇట్స్ టైమ్ టు స్టార్ట్ ద ఇంజిన్. సో ఎగ్జాస్ట్ నోట్ విన్నారు కదా, ఎగ్జాస్ట్ నోట్ అయితే క్రేజీ ఉంది. ఇప్పుడు ఉన్న ఇన్లైన్ 4 600cc కేటగిరీ దానికి దీనికి చాలా డిఫరెన్స్ ఉంది ఇన్లైన్ 4లో. సో ఇప్పుడు మీరు గో ఫర్ ఎ రైడ్, అండ్ రైడ్ చేస్తున్నప్పుడు దీని పవర్ ఏ విధంగా ఉందని చూద్దాం. సో లెట్స్ హిట్ ద రోడ్స్. అండ్ నౌ వీఆర్ ఆన్ హైవే. సో ఇప్పుడు ఈ హోండా CBR 600 F4ని రైడ్ చేద్దాం. ఈ బైక్ మీద ఇలా కూర్చోగానే కొంచెం మనకి ఇట్లా హెవీ ఒక బైక్ మీద కూర్చున్న ఫీలింగ్ వస్తుంది. అంటే ఇప్పుడు ఉన్న లేటెస్ట్ బైక్కి ఈ బైక్ అసలు కంపారిజన్ కూడా లేదు. మళ్ళీ ఒకసారి ఆన్ చేద్దాం. ఇప్పుడు బైక్ ఆన్ చేయగానే ఇన్స్టెంట్ మనకి లో ఆర్పిఎంలు ఉంటుంది కదా, ఎందుకంటే దీనికి కార్బొరేటర్ ఫ్యూల్ ఇంజెక్షన్ కూడా కాదు ఇది. గాడ్ 14,000 ఆర్పిఎం దాకా వెళ్ళిపోతుంది. ఎగ్జాస్ట్ నోట్ క్రేజీ ఉంది బైక్ది, కానీ బైక్ నడిపేం కొంచెం హార్డ్ ఉంది. ఎందుకంటే ప్యూర్ రా పవరు. దీన్ని స్లో చేయాలంటే కూడా ఇంజన్ బ్రేకింగ్ తోటి స్లో చేయాలి. ఇవి బ్రేక్స్ ఉన్నాయి కదా, బ్రేక్స్ అంతా ఎఫెక్టివ్ ఏమి ఉండవు ఇవి. ఫార్ములా 1 కార్లో వస్తుంది సౌండ్. ఓ మై గాడ్, సౌండ్కి అందరు వెనక తిరిగి చూస్తున్నారు, అంత లౌడ్ ఉంది. బైక్ అయితే గేర్స్
నేను అన్నీ కూడా వేస్తలేను, ఓన్లీ నేను ఇప్పుడు థర్డ్ గేర్లో ఉంటాను. థర్డ్ గేర్లోనే మంచి స్పీడ్లో ఉంటుంది బైక్. సో కొంచెము ఓల్డ్ బైక్స్ కాబట్టి ఇట్లా కార్నరింగ్ దగ్గర కొంచెం జాగ్రత్తగా ఉండాలి. కానీ స్టిల్ ఒకప్పటి బైక్ లైక్ 20 years బ్యాక్ది కూడా ఇప్పటికి రీస్టోరేషన్ చేసి ఇంత మంచి కండిషన్లో ఉందంటే రియల్లీ గ్రేట్. సో జనరల్లీ ఇలాంటి బైక్స్ అన్నీ కూడా హై ఆర్పిఎంలో రైడ్ చేయాలి. స్లో ఆర్పిఎంస్లో రైడ్ చేసే బైక్స్ అసలే కావు. 600cc స్పెషల్లీ. ఎగ్జాస్ట్ సౌండ్ సూపర్ ఉంది. సో యా, మీరు ఈ బైక్ వీడియో ఎంతమందికి నచ్చిందో కింద కామెంట్ చేయండి. ఇంకా మీకు ఇలాంటి వీడియోస్ ఇంకా కావాలంటే కూడా కింద కామెంట్ చేయండి. డెఫినెట్లీ ఇంకా ముందు చేద్దాం చాలా వీడియోస్. సో మీరందరూ చేయాల్సింది ఒకటే, జస్ట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీరు ఇలానే సపోర్ట్ చేస్తే నేను కూడా ఇలాంటి వీడియోస్ చాలా చేస్తుంటా. నాకు తెలిసి నేను ఏం మాట్లాడుతున్నాడో మీకు వాయిస్ వినిపిస్తుందో లేదు, మీరు ఎగ్జాస్ట్ సౌండ్ అంత లౌడ్ ఉంది. అండ్ అప్డేట్స్ కూడా నేను ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను. నా ఇన్స్టాగ్రామ్ ఐడి కూడా రవికిరణ్ కస్తూరి. సో కీప్ ఫాలోయింగ్ మీ. దిస్ ఇస్ రవికిరణ్ సైనింగ్ ఆఫ్.